హే గాయ్స్ వెల్కమ్ టు ద జనీ బర్డ్స్. వీడియోలోకి వెళ్ళే కన్నా ముందు నాదైతే ఒక చిన్న రిక్వెస్ట్ అన్న, కొత్తగా మన ఛానల్ ఎవరైతే చూస్తున్నారో సబ్స్క్రైబ్ అయితే చేసుకోండి అండ్ వీడియోకి లైక్ అయితే కొట్టండి అన్న. రీసెంట్ గా నేనైతే యూట్యూబ్ లో అండ్ వాట్సాప్ గ్రూప్ లో స్టాక్ అప్డేట్ చేయడం అయితే జరిగింది. అది చూసిన ఒక అన్న వైజాగ్ నుండి మనకైతే కాల్ చేసి 2 బేబీస్ ఎల్లో డామినెంట్ బర్డ్స్ ఆయనకు నచ్చిన బర్డ్స్ అయితే సెలెక్ట్ చేసుకున్నారు. మీరైతే చూసుకోవచ్చు అన్న, బర్డ్ క్వాలిటీ అయితే చెక్ చేసుకోవచ్చు. ఫుల్ ఎల్లో డామినెంట్ సూపర్ అంటే సూపర్ క్వాలిటీలో ఉన్నాయి బర్డ్స్ అయితే. మీకు కూడా ఇలాంటి బర్డ్స్ కావాలనుకుంటే తప్పకుండా డిస్ప్లే కనిపించిన ఆ నెంబర్కి అయితే కాంటాక్ట్ అవ్వండి అన్న. వాళ్ళకి ఫీడింగ్ వీడియో అండ్ ప్యాకింగ్ వీడియో క్లియర్ గా వాట్సాప్ లో అప్డేట్ చేయడం అయితే జరిగింది అండ్ డ్రైవర్ నెంబర్ కూడా ప్రొవైడ్ చేయడం అయితే జరిగిందన్న. ప్రజెంట్ హ్యాండ్ ఫీడింగ్ బేబీ స్టాక్ అయితే అవైలబుల్ ఉందన్న. ఎవరికైనా ఏమైనా చిక్స్ కావాలనుకుంటే తప్పకుండా కాంటాక్ట్ అవ్వండి. ఇలాంటి మరిన్ని పెట్టి అప్డేట్స్ కోసం మన ఛానల్ అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ గైస్.